마침 제가 글을 쓰기 좀 따분해서 차라리 누구랑 같이 앉아 얘기라도 했으면 하던 참입니다. 네, 보시다시피 여기가 바로 제 서재입니다. 저는 매일같이 이 책상에 앉아서 한 가지 생각에 골몰하고 있습니다. 써야 한다, 써야 한다, 써야만 한다! 네, 이 서재는 제가 직접 만들었습니다. 널판지를 하나하나 갖다가 직접 끼워서 맞췄는데 결과는 이걸로 엉망입니다. 제 책상 이렇게 구석에 놨는데 하필은 바로 요 위에 천장이 세워서 비만 뭉국 떨어집니다. 그뿐 아니죠. 지금 이 집이 서 있는 약간 경사진대거든요. 그래서 비가 심하게 올 때마다 조금씩 아래로 밀려오고 있는 것 같아요. 그래도 밀려오고 있는 것 같아요. 그뿐 아니죠. 죄송합니다. 파이팅! 파이팅! 그렇지 않고서야 제가 창문 밖으로 본 사람들 얼굴이 한 번 지나가면 다시 돌아오지 않을 리 있습니까? 정말이지 수많은 얼굴들이 저 창문 밖에 잠깐 스쳐 보이다가는 사라지고 그건 두 번 다시 나타나지 않습니다. 그래도 전 여기가 아주 만족스럽고 아주 행복한 셈입니다. 물론 저를 찾아온 사람이 많은 건 아니죠. 사실 이 사람들은 작가라는 직업을 가진 사람이랑 마주하기 싫어하는 것 같아요. 글쎄요. 아마 작가라는 것들은 그저 항상 소재를 찾는 눈이 뻘건 줄 아는가 보지만 사실 꼭 그렇지 않죠. 심지어 저희 어머니께서는 제가 싫은 건지 아니면 방해될까봐 그러시는지 발끝으로 소리 없이 다가와서는 저 문 밖에도 음식을 두고 가십니다. 그 덕에 저는 따뜻한 음식 구경한 지 오래됐고요. 저는 그동안 여기서 꽤나 많은 글을 썼습니다. 글쎄요, 너무 많아 많이 쓴 건 아닌지 모르겠지만 사실 저 창밖을 보면 세상이란 건 정말이지 무지하게 빠른 속도로 지나고 있는 걸 느낍니다. 그럴 때마다 저는 어떤 회의랄까라는 걸 갖게 되는데 도대체 나란 사람은 이 방에 앉혀놓고 매일매일 지칠 줄 모르게 글을 쓰게 해서 페이지를 메우고 여러 가지 얘기를 만들어내게 하는 게 도대체 무슨 의미일까 하는 겁니다. 질문은 거창했지만 대답은 간단합니다. 별 수 없죠. 난 작가니까 글을 쓰는 수밖에. 어쩌면 또 제가 제정신이 아닌 것 같다라는 생각이 들 때도 있답니다. 미쳐서 발간하는 얘기 아니니까 안심하세요. 그러니까 무슨 얘기인가 하면 저는 가끔 정신이 엉뚱한 데로 가버렸다가 했다는 겁니다. 누구랑 같이 앉아서 얘기를 하다가도 갑자기 아무런 소리도 들리지 않고 움직인 입만 보이는데 나는 입으로 그저 네, 그렇죠. 하는 식으로 건성대담하면서 머릿속에서는 이 친구는 이런 얘기 등장하는 이런 인물로 쓰면 딱 맞겠구나 하는 생각이 떠오르는 거예요. 그리고는 곧 신방을 나서 글을 씁니다. 와, 다 쓴 다음에 그걸 교장에 한 번 더 읽을 때까지도 아주 기분이 좋죠. 그런데 막상 이게 인쇄가 되어서 이렇게 책으로 나와버리면 전 그렇게 창피할 수가 없답니다. 보면 죄다 잘못 쓴 거고 완전한 실패작인 거예요. 그래서 차라리 쓰지 말 걸 그랬다 하고 후회하면서 아주 비참해집니다. 그런데 사람들 그거 열심히 읽죠. 그리고 평을 합니다. 아주 훌륭한 얘기로 톨스토이의 정신을 훌륭히 계산하고 있는 작품이라는 둥, 투르게프의 아버지와 알들들에 비교할 수 있을 만한 작품이라는 둥 가지가지죠. 보나마나 제가 죽으면 제 친구들이 무덤가에서 그럴 겁니다. 여기 아무개가 잠들다. 아주 훌륭한 톨스토이의 정신을 계산한 작가였지만 투르게네프보다는 못했다. 그래서 사실 오늘 여러분이 이곳에 오시기 전에 전 이런 생각을 했습니다. 언젠가일지 모르겠지만 아무튼 이 작가란 짓거리를 그만둬야 할 때가 올 거라 이거죠. 그럼 그 대신 전 뭘 하냐고요? 사실 이런 건 이제껏 생각해 본 적이 없습니다. 하지만 오늘 이 극제에 오신 여러분께 솔직히 말씀드리죠. 제가 진짜 하고 싶었던 게 뭔지 아십니까? 저는 아주 어릴 때부터 언제나
아, 잠깐만요. 메모 좀 해야겠습니다. 갑자기 얘기가 하나 떠오르네요. 이거 진짜 재밌는 단편이 되겠는데요? 갑자기 극장에 가다 보니 아이디어가 떠오르네요. 가만있자. 우리가 조금 전에 무슨 얘기를 하고 있었죠? 상관없습니다. 그깟 건 중요한 게 아니니까요. 그보다는 지금 저한테 떠오르는 얘기가 아주 재밌을 겁니다. 네, 장소는 바로 극장입니다. 어떤 연극의 첫 공연이 시작되는 어떤 극장에 수많은 예술 애호가들이 모여서 서로 인사를 주고받으며 무슨 작품인지 모르겠지만 그래도 작품에 대해 한마디씩 떠드는데 그 중에 한 사람 예외가 있었으니 그의 이름은 바로 이반 일리치 체르디아콥! 국가공원 관리부 소속의 관청에서 말단 공무원으로 사고 있는 이반 일치 체르디아코프가 인생을 살아오면서 단 한 가지 정리를 마치고 있겠다면 이것은 바로 영국 구경입니다. 이반도 물론 승진과 출세되어 희망과 야망을 갖고 있으며 많은 일을 아주 참을수 있게 열심히 해나오죠. 그리고 그런 생을 잠시 떠나 인생의 커다란 즐거움을 만끽하기 위해 올드 로스터프의 작품 수염난 백작 부인의 개막 첫날 저녁 공연에 가장 좋은 자석의 표를 무장해 놨던 것입니다. 그리고 우연이라고 하기엔 너무 신나고 가슴 뛰는 일이 보였으니 그것은 바로 이반이라고 있는 공원관리 최고 책임자인 이 하이브러스 부장관이 극장에 나타나는 것입니다. 안녕하십니까, 카카! 수고하네. 카카, 전 이반 일치 체르디아코프입니다. 이렇게 만나 뵙게 되어 정말이지 큰 영광입니다. 내가 자네를 알던가? 바로 카카께서 담당하고 계시는 공관리부에서 일하고 있습니다. 그러니까 카카를 위해 일하고 있는 셈이죠. 숯불과의 개장지를 맡고 있습니다. 그래. 계속 수고하게. 수포를 잘 갖고 오죠. 제 아내가 인사를 드리고 싶다는데요. 제 아내 체르디아코프 부인입니다. 안녕하세요. 반갑습니다. 네, 이렇게 만나 뵙게 되어서 정말 영광입니다, 카카. 감사합니다. 제 아내 체르디아코프 부인입니다. 안녕하세요, 사모님. 처음 뵙겠어요. 네, 정말 장모님을 뵙게 되어서 영광이에요. 전 제 아내 남편입니다. 이양아오. 그럼 구경 잘하십시오, 카카. 그러려고 하는 중일세! 이런 황금의 기회를 얻게 된 게 기뻐서 신바람난 이반 일리치 체르디아코프는 의자에 느긋하게 기대어서 수염난 백작 부인을 감상하기 시작했습니다. 이제 그는 장관과 아는 사이가 되었을 뿐만 아니라 어떻게 보면 친해졌다고 할 수 있는 셈이죠. 그런데 바로 그 순간 아무런 예고도 경고도 없이 많은 하늘에서 내려친 날벼락같이 이반 일리치 체르디아코프는 머리를 뒤로 제쳤다가는 카카, 죄송합니다. 정말 죽을 차려주셨습니다. 괜찮아. 별거 아니까 걱정 마. 별게 아니니 어떻게 그럴 수가 있습니까? 정말 죽을 차렸습니다. 제가 실수를... 왜 호들갑인가? 괜찮대도! 하지만 어떻게 괜찮을 수가 있습니까? 이야말로 용서받지 못할 때죠. 카카, 제가 직접 목을 닦아드리겠습니다. 그렇게라도 해야만 제가 좀... 괜찮다니까 왜 이러나? 하지만 카카머리가 제 번복인데요. 정말이죠. 불행하고 비극적인 실수였습니다. 죄송하오. 정말이지 그놈의 재채가 갑자기 튀어나왔어요. 제가 참아버렸을 때 이미 제작 코막으로 튀어나오면 어떡합니까?
감기가 걸려서 그런 건 아니니 울부실까 걱정하시진 않으셔도 됩니다. 코에 먼지가 들어갔나 봐요. 쉿! 아무리 연구를 보려 해도 이반의 머릿속엔 오직 한 가지 생각만이 점점 커지고 있었습니다. 그것은 바로 아무런 동기 없는 생적 현상인 재채기 단 한 번이 그의 머릿속에 점점 커져서 마치 적군을 향해 발사한 대포의 소리처럼 그리고 조금 전에 그 악몽 같은 순간이 아주 천천히 느린 동작으로 한 장면 한 장면 더 지나가면서 그 끔찍함이 확인되고 있었습니다. 에취! 아주 재밌었어. 네, 정말 재밌었어요. 정말 아주 재밌었어. 안 그래? 네, 아주 재밌었어요. 저 실례합니다, 카카. 누군가? 접니다. 체르디아 커플입니다. 조심해요, 여보. 재채기의 사람이에요. 아닙니다. 재채기 다 했어요. 그나저나 밖에 날씨가 쌀쌀한데 혹시 감기라도 들리시진 않을지 걱정돼서 그렇습니다. 에이치. 이봐, 젊은이. 그건 다 우연히 생길 수 있는 사고니까 어쩔 수 없는 일인 거 아닌가? 자, 그런 일 얼른 잊어버리고. 아, 연극 어땠나? 아주 재밌었지? 안 그래? 네? 재미있어요? 그렇죠. 정말 재밌어요. 정말 몇 년 만에 왔습니다. 그래, 어느 부분이 제일 재밌던가? 어느 분이라뇨? 제가 재채기했던 얘기 아닙니까? 정말 인생을 재밌었습니다. 아하, 좀 잊어버리래도. 여보, 갑시다. 비라도 올 것 같은데 머리가 또 젖었다. 큰일 나겠어. 좀 조심들 하라고 해요. 함부로 재채기를 하다니. 정말 당신만이 재채기를 하다니. 여보, 같이 가. 드디어 난 망했구나. 망했어. 내일 아침에 당장 모가지야. 아니, 적어도 지금 있는 숯불가에서 한심한 잡초가루 쫓겨날 거라고. 이반, 너무 걱정하지 말아요. 뭐라고? 너무 깊이 생각하지 말라고요. 그저 별 생각 없이 한 대수롭지 않은 재채기쯤 장관님은 벌써 다 잊고 있을 거예요. 그럴까? 당신 생각이 정말 그럴 것 같아? 하긴 저도 사실은 걱정이에요. 그래서 둘은 걱정스럽게 집으로 돌아갔습니다. 장관님께 선물이라도 하나 보낼까? 저 터키 타루라도 하나 보낼까? 결국 한순간 밝게 빛나던 장래의 밝은 꿈은 산산조각으로 사라진 것입니다. 대체 왜 나한테 이런 일이 생긴다? 에이, 정말 그놈의 연극 구경 뭐하러 갔지? 괜히 뻥이느라 특석에 앉지 말고 나중에도 사람답게 일반석에 앉을걸. 그래, 우리 그저 서로 평범하게 재채기하는 사람들 아냐? 이반, 이제 잘 시간이에요. 가만히 있어봐. 내가 직접 장관을 찾아볼까? 직접 찾아가서 아주 예의 바르고 정직하고 효과적이면서도 매력적으로 설명을 하면 장관님도 별 수 없이 용서를 하실 거야. 그랬다가 혹시 다 잊어버린 장관님께 다시 생각나게 해주는 거면 어쩌려고요. 아니야, 난 신사야. 정답은 신사라면 신사답게 행동을 해야지. 그렇게 그날은 가고 다음 날이 되었습니다. 그리고 마침 그날은 장관께서 직접 탄원을 듣는 날이었습니다.
5, 60명의 탐험을 다 끝낼 때까지 기다려야 했습니다. 아침이 가고 오후가 다갈 무렵에야 이반의 차례가 되었죠. 자, 다음 사람. 카카, 제가 마지막 사람입니다. 좋아, 마지막 사람. 카카, 바로 접니다. 그래, 무엇을 탐하러 왔나? 전 탐험할 게 없습니다. 탐험하러 온 게 아니니까요. 그럼 뭐야? 내 시간 낭비하러 왔나? 카카, 저를 못 알아보시겠습니까? 바로 어떤 이게 그 폭발적인 상황을 만든 사람입니다. 제가 카카께 코와 침을 뱉었다고요. 무슨 얘기야? 제가 어제 재채기를 했지 않습니까? 그래서 카카께 코와 침을 묻혔고요. 그래. 그런데 여기를 왜 왔나? 뭐 내가 감기라도 들었는지 확인하러 온 건가? 아닙니다. 전 용서를 빌려 왔습니다. 제가 한 재채기 속에는 어떠한 사회적 정치적 동기도 없고요. 아무런 적이나 폭력도 없는 아주 순수한, 그러니까 신께서 시키신 행동이었습니다. 그래서 전 제 코가 생겨난 날을 저주합니다. 정말이지 이건 제 잘못이 아니라 제 코가 잘못한 거예요. 그러니 제 많은 코를 바라시되 제 없는 몸뚱이를 용서해 주십시오. 제 코를 시베리아로 일보내시더라도 제 몸을 용서해 주십시오, 카카. 이봐, 젊은이. 내 말 잘 듣게. 난 자네 코에 대해 조금 더 유감이 없어. 자네 코같이 한심한 일에 신경 쓸 새도 없이 바쁘단 말이야. 자, 당장 집으로 가서 뜨끈한 물에 목욕이나 하라고. 뭐 찬물로 해도 상관없으니 좌우가 뭐든 하란 말이야. 그리고 제발 그따위 바보 같은 일로 날 못살게 굴지 마라. 너가 아니더라도 오늘 탐험하러 온 것들이 별의별 소리에 대해서 난 머리가 아프다고. 에이구, 그렇지. 감사합니다. 신의 축복이 카카와 사모님과 가정이 넘치기를. 그래서 나날이 더 행복하시고 다음에는 나보다 더 행복하시기를. 이제 커다란 안동함이 이반 체력 커플을 감쌌습니다. 아침마다 카카의 천먹긴 새들이 날아와 노래하고 카카의 커피가 진하고 뜨겁기를 빕니다. 그렇게 무겁던 짐이 일순에 벗겨진 것이죠. 카카가 앉았던 이 의자를 숭배합니다. 그리고 이 숭배하는 의자에 앉았던 카카의 향기도 숭배합니다. 노래하고 휘바람이 신나게 불면서 이반은 집으로 가겠습니다. 정말이지 인생을 즐겁고 멋지고 행복한 것이었습니다. 하느님, 저 행복합니다. 그러나 이반은 집으로 돌아서 곰곰이 생각하기 시작했습니다. 가만히 있자. 혹시 내가 아주 인정 없고 잔인한 농담의 대상이 되어 놀림을 당한 게 아닐까? 장관이 자기를 무시한 게 아닐까? 벌줄 생각도 없으면서 왜 그렇게 날 무시하는 태도로 말했지? 정말 재채증이 별게 아니라면 왜 보기 싫은 것처럼 빨리 집으로 가라고 했을까? 그날 밤 당한 일 때문에 화가 나서 빈정낸 게 아닐까? 이반은 몹시 화가 났습니다. 몹시 화가 났네! 이렇게 엎치락 밤을 지낸 이반은 아침이 되자 아내인 소냐를 불렀습니다. 소냐! 소냐 어디 있어, 소냐! 난 무시를 당했어. 모욕을 당했다고! 네? 무시를 당해요? 누구한테요? 도대체 누가 당신같이 친절하고 점잖은 사람을 무시하고 모욕한단 말이에요? 누구냐고? 바로 브라실로프 장관이야. 그자가 그랬다고! 어머나, 대체 뭐라고 그랬기에요? 악당 같은 녀석. 날 그렇게 교묘한 수법으로 농락하다니. 하마터면 깜빡 속아 넘어갈 뻔했다니까. 맞아. 그런 교활한 수법으로 장관까지 됐을 거야. 모든 게 다 계획적이었어. 내가 자기한테 찾아와 빌드로 모든 걸 꾸민 거고, 나 거기 속아 넘어가서 무시를 당하고 발업거리고. 당신은 무시했어요? 좋아! 당장 가서 얘기를 하겠어. 하류에게로 의견을 얘기해주겠다! 이거야. 이 세상은 모든 사람을 위해 만들어진 거고, 따라서 어떤 날, 어떤 색깔, 어떤 종기의 사람이라도 다른 사람에게 재채기를 할 수 있는 거라고! 맞아. 무시를 당할 건 내가 아니라 바로 장관이야!
그래서 이반은 다시 그자를 무시하러 갔습니다. 자, 마지막 사람. 컬컬컬. 자네 뭐야? 뭐라뇨? 접니다, 카카. 절 못 알아보시겠습니까? 제 얼굴을 보세요! 예, 그렇습니다! 바로 저예요! 제가 다셨습니다! 다시 왔다. 누군가? 이반 세르디아코프입니다! 카카 말씀대로 어제 집에 가긴 했지만 더운 물이나 찬물이나 먹은 건 안 했습니다! 이 지저분한 건 누가 들어버렸나? 도대체 저건 뭐야? 뭐냐고요? 저거 뭐냐고요? 예, 카카께서 그 큰 책상 뒤에 앉아서 저거 뭐야? 라고 할 수 있겠죠. 멋진 책상에다 장관이라는 높은 자리에 귀족이 이러니까 저 같은 밑바닥 공무원에게 뭐냐고 할 수 있겠죠. 그리고 그 말 속에는 이 세상에 평등이란 없다라는 뜻이 들어있어서 사람이랑 봉사하는 쪽이랑 봉사받는 쪽이 있게 마련이고 절하는 쪽과 절받는 쪽이 있고 명령하는 사람과 복종하는 사람이 있는 게 당연하다! 그래서 누군가는 무시를 할 수 있는 거고 누군가는 모욕을 당해도 하도 이상할 게 없다는 거죠! 그래서 저한테 그렇게 쉽게 얘기하시는 겁니다! 저거 뭐야! 라고 말이죠! 아니 도대체 무슨 헛소리야? 거기 서서 바보 같은 소리 짓거지 말고 용건이 뭔지 빨리 얘기해! 예! 제 용건을 말씀드리죠. 자! 특이한 사과드리겠습니다. 요즘에 확실히 용서받는 건지 몰라서 그 돈만 우연이었어요. 제가 잘못이 아니라. 나가! 당장 꺼져! 난 니놈 산반대기를 다시 보고 싶지 않으니까 만일 또 한 번 니놈 산반대기가 내 눈에 어른버렸다면 그때 진짜로 유배를 보내버릴 거야. 가만히 있어봐. 너 이름이 뭐라고 했지? 이반 체르디 에츠! 세균 분무기 같은 놈! 벌레 같고 곤충 같고 이 곤충만도 못한 놈! 이 수박 씨발라 먹을 놈! 이 먼지 같은 놈! 아니야. 넌 먼지만도 못돼. 넌 아무것도 아니야. 알아? 넌 아무것도 아니라고! 그 순간 이반의 몸속에서는 무엇인가 무너져 내리고 있었습니다. 무언가 아주 깊은 곳에 있는 아주 중요한 어떤 것. 그래서 한번 고장나면 다시 고칠 수 없는 그런 무엇이. 어쩌면 생명력, 바로 그 자체라고 할 수 있는 것이 무너지고 있었던 것입니다. 이제는 모든 일이 끝난 것입니다. 모든 일이 한꺼번에 영원히 끝나고 그 다음에 일어난 얘기는 간단합니다. 이반 일리치 체리어코프는 집으로 돌아와서 코트를 벗고 소파에 누워서는 죽었던 것입니다.